สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางฮานอยค่ะ แนวทางของฮานอย รูดสามน้อยค่ะ ฮานอยออกทุกมื้อ ออกทุกวันเนาะค่ะ ของเจ๊ตารูดสามน้อย เห็นอยู่นี่ประวัติของเจ๊ปากแดงกับแนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งกับเจ๊ปากแดงเพิ่นเข้าไปผู้ละสองรอบเด้อค่ะ เข้าผู้ละสองรอบ เจ๊ปากแดงกับพิเศษรอบหนึ่ง บน 74 แล้วก็ปกติ 54 ผัดออก 45 เนาะ ออกตัวกลับค่ะ ของแนวทางพ่อเก่งก็เข้าไปปกติ สามตัวบน ปกติ 109 ของเพิ่นค่ะ ออก 90 สองตัวบนเนาะค่ะ แล้วก็ปกติตัวนี้ เพิ่นเข้าไปตดค่ะ 109 ของแนวทางพ่อเก่งเข้าไป 091 ตดเข้าไปสามตัว สามตัวตดเนาะค่ะ สามตัวตด มาเบิ่งแนวทางวันที่ 4 ค่ะ เป็นมื้อนี้ วันที่ 4 ของเจ๊ปากแดง ไปลุ้นนอยกันมื้อแลงกับเจ๊ปากแดงเนาะค่ะ ของเพิ่นก็เดินอยู่ ก็เดินสองรอบค่ะ มื้อวานนี้วันที่ 3 เนาะ มื้อนี้เป็นวันที่ 4 ค่ะ ไปลุ้นกันฮานอย รูดสามน้อยกับเจ๊ปากแดงค่ะ รูดสามน้อยมื้อนี้เจ๊ปากแดงให้มาวิ่งรูดสามกับเจ็ดค่ะ สองตัวสี่หาง 38 39 75 74 เบิ้ลจะมี 33 77 สามตัวสามหาง 375 738 337 ค่ะ วิ่งรูดเพิ่นเด่นสามค่ะ เจ๊ปากแดง รองที่เจ็ด สองตัวเน้นที่ 38 กับ 75 ค่ะ สามตัวนี่เน้นหางเดียวค่ะ 375 อ่ะ เอฟซีเจ๊ปากแดงเป็นจั่งใดน้อ ได้ตามบ่เนาะค่ะ ได้ตามเจ๊ปากแดงบ่ ของเพิ่นก็เข้าไปอยู่สองรอบเนาะค่ะ มื้อวานสองรอบ กราบขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงมื้อแลง รูดสามน้อยเนาะค่ะ รอบแรกจะมีพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูดสามน้อยทางช่องของเจ๊ตาเนาะค่ะ มาไปต่อค่ะ ไปต่อของแนวทางพ่อเก่งเนาะค่ะ แนวทางพ่อเก่งเพิ่นก็เข้าไปสามตัวตดเนาะค่ะ สามตัวตดฮานอยมื้อวานนี้ เข้าไปรอบเดียวค่ะ เข้าไปหนึ่งรอบ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ รูดสามน้อยค่ะ ของแนวทางพ่อเก่ง มาลุ้นกันใหม่อีก มื้อนี้เป็นวันที่ 4 เนาะค่ะ วิ่งรูดของเพิ่นให้มาห้ากับหนึ่งค่ะ สองตัวสี่หาง 51 52 17 18 เบิ้ลจะมี 55 กับ 11 ค่ะ สามตัว สามตัวสามหาง 518 517 551 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ ห้ากับหนึ่ง แนวทางพ่อเก่ง สองตัวเน้นที่ 52 กับ 18 ค่ะ สามตัวที่ 518 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปลุ้นต่อมื้อแลงกับแนวทางพ่อเก่งเนาะ กับแนวทางพ่อเก่ง คลิปนี้ก็จะมีห้าเซียนค่ะ เจ๊ปากแดง แนวทางพ่อเก่ง เจ๊ตาพารวย อ.น้อยนำโชค อ.สมใจค่ะ มีห้าเซียนห้าคนเนาะค่ะ ในคลิปนี้ ไผชอบของผู้ใดก็ตามค่ะ ก็ตามกับพิจารณาเบิ่งเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เป็นเพียงแนวทางค่ะ พิจารณาเอา ชอบของผู้ใดก็จั่งจัดเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ อ.น้อยนำโชคค่ะ เพิ่นหลุดไปมื้อวาน พิ่นหลุดไปเนาะ กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ ขออภัยแทน อ.น้อยนำโชค แนวทางเพิ่นบ่เข้าเนาะ มื้อนี้วันที่ 4 มาไปต่อไปใหม่ค่ะ กับ อ.น้อยนำโชค วิ่งรูดเพิ่นให้มา 3 กับ 8 ค่ะ สองตัวสี่หาง 31 30 86 87 เบิ้ล 33 88 สามตัวสามหางค่ะ 384 830 331 ค่ะ วันที่ 4 มื้อนี้ค่ะ ฮานอยออกทุกวัน รูดสามน้อยเนาะค่ะ พิเศษ ปกติ VIP ค่ะ ช่องของเจ๊ตา มาไปต่อกันค่ะ ไปต่อเป็นของใคร ของเจ๊ตาค่ะ เจ๊ตาพารวย ฮานอยวันที่ 3 เมื่อวานเนาะค่ะ เข้าไปอยู่รอบนึงค่ะพี่น้อง เข้าไปหนึ่งรอบ รอบพิเศษเนาะ รอบพิเศษค่ะ เข้าไปบนสองตัว บนสองตัว 74 ของเจ๊ตาออก 47 เนาะค่ะ เข้า 47 พิเศษค่ะ ล่าง 27 เข้าไปหนึ่งรอบค่ะ หนึ่งรอบเนาะของเจ๊ตา กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟังเป็นกำลังใจให้เจ๊ตาทางช่องน้อยๆ เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ฮานอยค่ะ เจ๊ตาพารวยรูดสามน้อย มื้อแลงไผจะไปต่อก็เตรียมแคปหน้าจอ กับเจ๊ตาพารวยเนาะค่ะ วิ่งรูดค่ะ วิ่งรูด 1 กับ 9 ค่ะ สองตัวสี่หาง 19 18 93 92 เบิ้ลจะมี 11 กับ 99 ค่ะ สามตัวสามหาง 193 918 192 ค่ะ วิ่งรูดเด่น 1 ตัวเดียวค่ะ เจ๊ตา 9 รอง 9 ค่ะ ตัววิ่งรูดตัวเด่นเนาะ รอง 9 เน้น 18 กับ 92 ค่ะ สามตัวนี่เน้นหางเดียวค่ะ 192 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตา แคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณทั้งเอฟซีเนาะค่ะ ที่เข้ามาให้กำลังแรงใจ ไปต่อค่ะ ไปต่อเป็นของใคร แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตา แคปหน้าจอเนาะค่ะ รูดสามน้อยมื้อแลง ฮานอยออกทุกวันเนาะค่ะ มีให้ลุ้นทุกมื้อเนาะค่ะ ฮานอย มีไผได้ไผตามก็ดีใจนำเนาะค่ะ ไผโชคดีคันมีไผตาม มีไผตามพิจารณาฮานอยสามน้อยเนาะค่ะ ทางช่องของเจ๊ตา ถ้าได้ก็ดีใจนำ ถ้ายังบ่ได้ก็ไปต่อค่ะ มาพิจารณาใหม่เบิ่งเอา ชอบของคนไหนเนาะ ก็จัดของผู้นั้นเนาะค่ะ ห้าเซียนค่ะ ในคลิปนี้เนาะ ห้าท่าน เอาที่เฮาชอบเฮามัก อ.สมใจค่ะ อ.สมใจเพิ่นเข้าไปรอบนึงอยู่ค่ะ อ.สมใจก็เข้าไปหนึ่งรอบเนาะ VIP ค่ะ VIP เข้าไป เอ้า เจ๊ตาคือบ่จดตัว VIP สามตัวเพิ่นล่ะพี่น้อง คือบ่จดลงล่ะ จดตารางเนาะ เจ๊ตานี่ลืมเป็น ขออภัยหลายๆ ค่ะ ขออภัย ขออภัย เดี๋ยวเจ๊ตาจะจดก่อน จดจักหน่อยก่อนค่ะ 032 ค่ะ บนสามตัวเนาะ สามตัวบน 032 มื้อวานนี่ ของ อ.สมใจเนาะค่ะ เพิ่นเข้าไป 57 ค่ะ เข้าตัวกลับตัวเน้นตัวเจาะ อ.สมใจเนาะ เข้าไปหนึ่งรอบ VIP ค่ะ VIP ขอโทษขออภัยเอฟซีที่ลืมเขียนไปเนาะค่ะ ถ้าผิดพลาดไป อ่านผิดเขียนผิดก็กราบขอโทษขออภัยหลายๆ เด้อค่ะ เอฟซีทุกท่านเนาะ มาไปรูดสามน้อยใหม่ค่ะ กับ อ.สมใจ มื้อนี้เนาะค่ะ ไปใหม่ไปต่อกับ อ.สมใจเนาะค่ะ วิ่งรูดเพิ่นให้มา 2 กับ 0 สองตัวสี่หางค่ะ 21 22 05 04 เบิ้ลจะมี 22 00 สามตัวสามหางค่ะ 205 022 211 วันที่ 4 ค่ะ มื้อนี้ไปใหม่ไปต่อเนาะ กับ อ.สมใจ เน้น 22 ค่ะ กับ 05 0022 ค่ะ สามตัว เอาแคปหน้าจอค่ะ ไผจะไปต่อฮานอยกับ อ.สมใจมื้อแลงเนาะค่ะ รอบพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีมื้อแลงกับรูดสามน้อยเนาะค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะพี่น้อง สุขภาพมาก่อนเนาะค่ะ ให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปนี้ก็สวัสดีค่ะ